สวัสดีค่ะพ่อแม่พี่น้อง วันนี้มาพบพ้อกับช่องบ่าวเปาสาวนุ่นดัมซิ่งคือเก่าเนาะค่ะพี่น้องค่ะ มื้อนี้อยู่กับบ่าวเปาคือเก่าค่ะ สวัสดีครับพี่น้อง เกี่ยวหญ้าครับ เกี่ยวหญ้ามื้อนี้ พอแล้ว มื้อนี้พาบ่าวเปามาเกี่ยวหญ้าค่ะพี่น้องค่ะ มันยังคือได้มาเกี่ยวหญ้าคะ โอ้ย เกี่ยวหญ้าให้งัวเป็นหัวหน้าครอบครัวซะตัว บ่ ต้องดุต้องหมั่นบ่ โอ้ย ดุต้องหมั่นเนี่ย หน้ารถแล้วแล้วก็หา บ้านนี้หน้ารถบ่มี เฮาก็เฮ็ดงานบ้านงานเรือนต่อบ้าน โอ้ กวาดบ้านถูบ้าน เท่านั้นครับ ซักผ้าซักแพร ซักแพรซักผ้าติ เบิดทุกอย่างในบ้าน อันนั้นนี่หยังคือนั่งอยู่ซื่อ คือเป็นตาขี้คร้านแท้ล่ะ หอบให้ ฮะ พะแนก บ่ หอบให้เพิ่นสิขี้คร้านจังได๋ ตั้งแต่เพิ่นฮู้จักมักสาวนี่ น้ำเพิ่นอาบมื้อละสามเทื่อพุ้น เอาบ่ โอ้ คักคักคัก น้ำ เสี่ยเต้ก็ขึ้นต้นบักเงี้ยว ล่าสุดสิบ่ได้เห็นเสี่ยโตใส่เสื้อลายสก๊อตแล้วเด้อครับเด้อ เอาไปหยังคืออำลาวงการแล้ว ว้าย ผู้สาวเพิ่นว่าใส่เสื้อลายใส่สูงยีนมันเฒ่า บ่ เพิ่นว่า มันน่ะกระชากไว้แบบว่า เบิ่งเอาทรงของเสี่ยโตตะกี้ปึกสึกนี่ครับ บ่ เดี๋ยวนี้ โอ้ย ผู้จกผู้ดีนะครับ ใส่เสี่ยโตนะมันก็ได้ ผู้รอขึ้นได้นี่ ผู้ดีนะครับ ตอนเลี้ยงตาเสี่ยเต้เนาะ เสี่ยเต้ต้องไปตัดผม เสี่ยเต้นี่ ก่อน เพิ่นบ่ทันได้มีหวานใจ แต่ว่าเพิ่นก็ยังกำลังจีบอัน ผู้ลางคนอยู่ ผู้ลางคนอยู่บ่ เออ สาวโรงน้ำแข็งเพิ่นว่า เคียงเพิ่นว่า โอ้โห 10 ปีอ้ายก็สิท่า เศร้าเอียง 20 พรรษาอ้ายก็สิอยู่ ขอได้เป็นคู่นาดน้องคล้องปากกาเขาว่า ซะแม่นคล้อง ลูกหนึ่งอ้ายก็สิคล้อง ลูกสองอ้ายก็สิท่า ลูกสี่ลูกห้าอ้ายก็สิเอา เสี่ยเต้เพิ่นว่า โอ้ ปานนั้นแล้วบ่เต้ โอ้ย เพิ่นมักแข้ง เพิ่นมักแข้งเสี่ยเต้ ซื้อเฮียนแถวซันก็บ่เกี่ยงตอนนี้รุ่นนี้ อ๋อ แต่ว่าก็วอนผู้สาวให้เปิดใจแล้วเนี่ย แล้วนำจีบมานี่ตั้งแต่แรกเลย อันเดียวๆ งัวกินบ่ได้เด้อจ้า อันนั้นบ่ นึกว่ามันสิบ่เอาถิ่ม ก็คือความหมายว่ามื้อนี้พาเสี่ยใหญ่เพิ่นมา เพิ่นสิหาของไปฝากผู้สาว บ่ ครับผม เพิ่นสิไปหาพ่อเฒ่าเพิ่น โอ้ บ่รับมือ โอ้ มีพิกัดแล้วนะคะ เออ เพิ่นมีพิกัดแล้ว เพิ่นสามารถเปิดพิกัดได้แล้วเดี๋ยวนี้ สิไปถอนมันบ่ ว่าไม่ได้นี่ครับ ว่าไม่ได้พี่น้อง บ่าวเปาก็จัดเต็มเนี่ย ใส่เสื้อยีน ใส่เสื้อตัวใหม่ เสื้อทรงยีนตัวใหม่ไป เสี่ยเต้ก็คือกัน เสี่ยเต้ก็แต่งตัวรูปหล่อผู้นี้ ไปฮอดแล้วปึ๊บ เสี่ยโตไปกวนมันเฮาสั่น ทรงใหม่ คือติดดินครับ บ่ได้เกี่ยวกันนะ บ่ได้เกี่ยวกันว่าเฮาสิใส่แต่งตัวแบบใด คือเฮาพร้อมเฮ็ดงานทุกสถานการณ์ เฮาบ่ได้สนใจว่าภายนอกเฮาสิเป็นจั่งใดนะ ภายนอกอาจสิบ่ เอา พนักงานหอบหญ้าคือบ่ไปทำหน้าที่อะนะ ภายใน โอ้ย ขี้คร้าน ขี้คร้าน ฮะ ภายนอก พอแล้วบ่นี่ เป็นทอง ภายนอกเป็นผ้าขี้ริ้ว แต่ว่าผ้าขี้ริ้วบ่แม่นห่อทองเด้ ห่อหยัง ห่อขี้ โอ้ย นี่ ไป นี่ มาเบิ่ง มาเบิ่งครับ มาเบิ่งผลงานเด้อ เอาลิ พี่น้องคะ รีวิวบักเงี้ยวพี่น้อง เอาง่ายๆ รีวิวบักเงี้ยวให้เบิ่ง ไปหาเห็ด พี่น้องยูทูบ การกินบักเงี้ยวของเฮาครับ เด็ดออกมา เป็นได ส้มบ่ นี่พี่น้องคะ ไปเก็บเห็ดเบิดมื้อนี่ เห็ดถอได้เห็ดซุอย่าง เอาเบิดซุอย่างเลยพี่น้องคะ ได้กุดจี่พร้อมสองโต อยู่ไสล่ะกุดจี่ เสี่ยโต จกกุดจี่ให้เบิ่งนะ เออ เอา จกให้เบิ่งนะ เอามาโชว์นะ ไข่เต็มท้องอยู่ ปิ้นเบิ่ง ปิ้นเผา โอ้ย เออ เพิ่นเป็นคนใหม่พี่น้อง ถ้าเบิ่งเสี่ยโตลุคใหม่ บ้านนี้สิบ่แม่นเสื้อตัวนี้เด้บ้าน สิไปใส่เสื้อตัวใดบัดนี้ สิเป็นเสื้อยืดเด้บ้าน โอ้ เสื้อยืดกางเกงหยัง เสื้อยืดทรงยีนแบบของบ่าวเปานี่ แต่ว่า บ่ กางเกงแบบนี้ก็ใส่คือเด้ บ่ กางเกงแบบนี้ก็ใส่คือกัน เพิ่นบ่ครับ เพิ่นผู้สาวเพิ่นบ่อันนี้ปานใด เพิ่นอยากให้ใส่ทรงยีน เออ บ่ปลื้ม เอา แต่ว่าเขาว่าใส่สิคือเด้ เจ้าว่าเขาบ่ เจ้าว่าบ่คือจังเขาว่า เจ้าเด้ เขาปากคำไหนนี่ ล่าสุดพี่น้อง ข้อยสิมีแนวเว้าอัปเดตบ่าวโตให้ฟัง เออ อันเพิ่นก็ย่างลงไปเก็บมันเนาะ เออ อันโตโตว่าซั่น อันยกเอากระติกน้ำนะโตว่าซั่น เพิ่นว่า เออ บ่ เอาไปโลดหนักว่าซั่น ข้อยสิพาไปซั่น เออ ผู้สาวปากขึ้น โต มาเอาติ๊กน้ำแม่ซั่น เออ แม่นอยู่เถอะ เขาก็ว่าซั่นล่ะ เอาติ๊กน้ำแล้วก็ย่างไป โอ้ย สองมาตรฐาน เป็นยังเป็นจังซั่นล่ะ อนาคตพี่น้องเด้อ ฮะ อันคันผู้ใดว่าเสี่ยโตย้านเมียนี่ คอมเมนต์มาเนี่ย กด 1 คันบ่ย้านกด 2 ผมอยากรู้ว่ามันสิเป็นเสียง พี่น้องสิเป็นเสียงเดียวกันกับผมบ่ บ่ เขาว่ากูย้านเมีย 100% เลย แต่เจ้ายังบ่เป็นฮ้ายปานนี้อยู่ โอ้ย ของข่อยนี่มัน อานัตเด้พี่น้อง เขาต้องอยู่ มันต้องไปสร้างเท่าหน้าเด้ โอ้ย สร้างเท่าหน้าก็สร้าง สร้างเท่าหน้าก็ต้องมีควานช้างคือเก่า ควานช้างกระจอกก็บ่ได้ บ่ได้เด้ คันกระจอกมันบ่ได้อยู่จั่งซี้ดอก แม่นบ่ การแต่งตัวของเสี่ยใหญ่ระดับพันล้านร้อยล้าน เบิ่งพี่น้องเอ้ย พุ่นน่ะ เอ้า ธรรมดา ทำตัวติดดินเนาะ นี่คือแบบว่าเฮาสามารถเข้าถึงได้ เออ เฮาบ่น่าอายที่จะเข้าเบิ่งบ่าวเป่าแต่งตัวก็ธรรมดา บ้านๆ เฮา เกิบดาวเทียม เออ เกิบ ตีนแตกเกิบนั่นอยู่บ่ ฮะ เพิ่นบอกว่าใส่เกิบดาวเทียมตีนแตกเกิบเลย เล็บมือดำอยู่บ่ ตีนแตกเกิบครับ เล็บมือดำครับพุ่นน่ะ อีหยัง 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 นี่ทรงผมใหม่มา ได้มาใหม่นี่พี่น้อง นี่ทรงผมนี่ เอ้า หันหลังให้พี่น้องเบิ่ง พี่น้องคะ นี่มาเบิ่ง หันหลังเบิ่งนี่ เห็นบ่นี่ ทรงผม บ่าวเป่าโม้ยใหม่นะคะ พี่น้องคะ บ่าวเป่าตัดใหม่ครับ อันนี้ ผู้สาวเพิ่นถือใจคือหยังนี่ตัว โอ้ อันนี้เสี่ยเต้กับแม่สมัยของเฮาเนาะพี่น้องคะ เสี่ยเต้ทรงผมอันหางเป็ดครับพี่น้อง ลีอันนี้ นี่คือทรงผมหางเป็ดของเสี่ยเต้เนี่ย กำลังลีบักเงี้ยวค่ะพี่น้องค่ะ ขี่รถแฮง ขี่รถแฮง บุดาหางเป็ด เออ บ่าวบอก บ่าวเป่าตัดให้กับ เพิ่นก็บ่ชอบพี่น้องค่ะ เพิ่นว่ามันบ่อีหยังก่อ มันบ่วินเทจ อีหยังก่อ เพิ่นอยากได้อันอีหยังก่อ เพิ่นอยากได้ทรงผมอันเท่ดี เออ เพิ่นสิเอาใจผู้สาว เออ ผู้สาวเพิ่นมักวัยรุ่นเท่ดี เพราะว่ามันเท่ดีแล้วเนี่ย มันเป็นทรงสร้างแล้วเนี่ย ผู้เพิ่นแอบมักเขาน่ะ เออ เออ เขาว่าเขาปลื้ม ว่าง่ายๆ ว่าเขาปลื้มวัยรุ่นเท่ดี เออ บ่ฮู้ดอกพวกนี้มันอยู่เลียตากระต่ายเนี่ยนะ แม่นอยู่ดอก แม่นว่าเสี่ยตัว อ่ะ ซูม เออ บาดนี้เพิ่นก็เลยสิปรับเปลี่ยนทรงผมเพิ่น อีหยังโซ่แล้วสิมาโซ่ดูแท้ เป็นทรงผมมันวัยรุ่นเท่ ไป ปิด มันค่ำ สิได้ขึ้น อีหยังเสี่ยตัว เบิ่งเสียมกับคนบ่มีความสัมพันธ์กันเลย เดี๋ยว เสี่ย ฮู้จักเด้ ฮู้จักหาอันแนวอยากแนวกินเนี่ยยังมื้อแลง หาแนวกินก่อนเฮา พุ่นแหละ เอาล่ะ เอ้ย เพิ่นปรับเปลี่ยนอีหลี เสี่ยตัวเลยย่องครับ เลยย่อง บ่ เอาช่วงนี้เนาะพี่น้องค่ะ บ่ค่อยเห็นเฮาถ่ายคลิปเนาะพี่น้องค่ะ เพราะว่าบ่าวเป่าลาวนอนบ่ แต่ว่าช่วงนี้แล้ว เดี๋ยวสิเฮ็ดคอนเทนต์ให้พี่น้องเบิ่งเรื่อยๆ ครับ บาดนี้บ่แน่ อาจบ่าวเป่ากับบ่าวเต้นี่สิมาเฮ็ดบ้านต้นไม้ บ่ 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 มีเฮือนอยู่ มีเฮือนอยู่ บ่ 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 เฮ็ดเป็นซุ้มแล้วก็นอน บ่ ยามมื้อคืน โน นอนยามมื้อคืนอยู่ในป่า บ่ บ่าวเต้สองคน อย่าเว้าดู ส่ำนี่ล่ะปิดคลิป อย่าเว้าดูนี่ คันพี่น้องอยากเห็นบ่าวเป่า บ่ เฮ็ดซุ้มเฮ็ดเฮือนหยังเนี่ยครับ กดหนึ่งอีก กดหนึ่งอีก คนหนึ่งเด้อ ถ้าว่าสิกดสามก็ได้ กดหนึ่งอีหยัง กดสามเด้อพี่น้องเด้อ กดสาม คันอยากเห็นบ่าวเป่าเฮ็ด บ่ ต้นไม้ใส่ คันบ่เห็น เห็น กลางป่า บ่ กดสาม คันเห็นสาม ข่อยสิกดศูนย์ใส่เลย บ่ อย่าไปเชื่อเขา บ่ กดศูนย์ เอาฝากคลิป สามคนเลย บ่าวโตกับมา บ่ เฮ็ดคู่กัน บ่ นะ ฝันสลายดอกไฟบาน โตเต้เป่า ฮะ ฝันสลายดอกไฟบาน โอ้ย เอา สำหรับคลิปนี้ครับ อำลาพรากจากพี่น้องไว้เพียงส่ำนี้ครับ เดี๋ยวสิมีเรื่องอัปเดตข่าวสารของเสี่ยโตว่าเสี่ยโตจากเป็นขี้ทูดสิเซาเป็นขี้ทูดบ่ บ่เซาเป็นดอก เพราะว่ามักจก พี่น้องอยากเบิ่งการเปลี่ยนแปลงของเสี่ย เดี๋ยวนี้คือเปลี่ยนแปลงหลายอย่างนะครับ มักจกแก้วแก้ว หน้าใสหน้าเกลี้ยงทรงผมดี เอาพี่น้อง ฝากไว้เพียงส่ำนี้ครับ พ้อกันใหม่ในคลิปหน้าครับ ฝากกดไลค์กดแชร์กดซับสไครบ์เพื่อเป็นกำลังใจช่องบ่าวเป่าสาวนุ่นน้ำซิ่งครับ ขอบคุณค่ะ พ้อกันใหม่ในคลิปหน้าครับ สวัสดีครับ ขอบคุณค่ะ สวัสดีค่ะ